ชัยมงคลจะมีก๋านมีงาน ก๋านกิ๋นก๋านตาน ใผบ่ได้บังคับ ใผยอมน้อย ใผยอมนักก็เป๋นคน อย่าซ้ำแห่งนิคมเขตสอง ปี้น้องบ้านเฮาอยู่เขตสอง บ่ไก๋ก็เขตหนึ่ง น้อมไหว้ชัยมงคลเป๋นวัดใหม่อาราม จะมีก๋านงานยอดชาติพระเจ้า ศรัทธาละตังแก่ตังเฒ่า ยกเอาพระเจ้าขึ้นไปเจ็ดองค์ เปื้อจะได้เป๋นมังคละ หื้อได้ชนะปราบแป๊เหล่าฝูง เตวทัตจุมนุม อย่าได้มาลุมก๋านงานครั้งนี้ เจ้า วันนี้มีก๋านมีงาน สิ่งบ่ดีหื้อได้หนีออกไป หื้อได้มีแต่สิ่งอันเป๋นมังคละมงคลเน่อ ยินดีต้อนรับศรัทธานิคมหมู่สอง นิคมเขตสอง น้อมไหว้จะได้กิ๋นได้ตาน เฮาจะยกยอดฉัตร ขึ้นไปประดับยังเจดีย์ยอดสูง บุญอย่าได้มาปะปูนกับผู้เฒ่าผู้สูง มาทำบุญล่วงไว้ มีก๋านละได้ตานเจดีย์ สร้างเป๋นดีดังอี้นึ่งได้ ขอได้รับกุศลบุญใหญ่เป๋นของญิงของจาย มาฟัง ก็ขอเป๋นมังคละผลบุญ ได้ไปนำหนุนตึงตังหน้าตังหลัง นิคมเขตสองอย่าได้กิ๋นได้ก๋าน ขอบคุณผู้นำตังหัวหน้าจาวบ้าน ขอเจริญคำ ตำบลนิคมบ้านใหญ่ นี่แหละเนาะ ไว้ละนะ บ้านเฮานี่เป๋นตี้เขตจัดสรร เป๋นหมู่บ้านต้นแบบ ชุมชนต้นแบบ ตำบลนิคมพัฒนา น้องวิมลเจ้า หน่อน้อยถนนหนตางก็ได้กระตึงดีพร้อม ปี้น้องยังมีความเลื่อมใส สร้างพระเจ้าเอาไว้กู้ภายใน เจดีย์ใหญ่จุวัดวาขวงแก้ว ขอหื้อบ้านงาม ยามปี้ได้มาแอ่ว แล้วแลนี่แหละน้อง มาถึงจุดนี้นี่ถือว่าเป็นบุญที่สมบูรณ์ไปแล้วส่วนหนึ่งนะเจ้า นายมนต์จะมีก๋านงานละบ่ได้ลดละ ได้เกียมสะปะกะตึงเข้าตึงของ ศรัทธาบ้านเฮาก็ได้มาฮ้อยมาหอม นิคมเขตสองมาเลี้ยงน้ำเลี้ยงข้าว ขอเป๋นเงาผลบุญตอบ นี่แหละเนาะ ไว้ละนัง ขอบคุณโรงกิ๋นโรงทานเน่อ วันนี้ตังลุ่มนะครับ วันนี้ถึงอากาศจะอบอ้าว แต่ปี้น้องวันนี้นี่ใจ๋เย็นเหมือนกั๋นหมดเน่อน้องเน่อ ยกสิบนิ้วกับอาราธนา ลูกจะขอไหว้สา เตวาอาฮัก เตวบุตร เตวดา ฮักษาพวกฟัก เจ้าวา เจ้าวัด เจ้าอาวาส ก็ตังหลาย ไหว้เจ้าอาฮัก วัดวาอาราม สถานบ้านจองตวยนะเจ้า นบไหว้ จยัสสะ เทวะเนตยตา ลวดอาราธนาคุณ นะโมพุทธายะ นะโมธัมมายะ นะโมสังฆายะ ขอเป๋นสรณะ ในใจ๋กู้คน ยามเมื่อบ่ได้กิ๋นตานได้เกิด ขัดจิตหื้อประเสริฐ ด้วยบุญอานิสงส์ ภาระบุญยังตี้ได้ติดต๋น ปิ๊กเป๋นอานิสงส์ มาสนอง ป๋นบุญเป๋นกุศล ได้มาหนุนมาตอบป้อใหญ่แม่ใหญ่ มีแต่ความสุขและความเจริญวันนี้นะ จะเจิญของสิ่งตังหลาย เจ้า ลูกจะไหว้เจิญคุณพระมหาตามะ มหาโกฏัญญะ มหากัสสปะ ตี้ได้ส่งเสริมวิชาสัมปันโนพระสังฆะ พุทโธแผ่คุณไปทั่วฟ้า ลูกจะไหว้เจิญคุณมหาลัง ส่องก๋ำลังคุ้มครองไว้ตังหน้า สิ่งศักดิ์สิทธิ์ธรณีโลกหล้า ขออัญเจิญขึ้นมาคุ้มครอง จะขอไหว้เจิญตังบนแม่มดธรณีมโหสถ ตังลูกจะยกมือสา วันนี้เดินตางจากเจียงใหม่มา ยกมือวันตาพร้อมเคารพกราบไหว้ อัญเจิญต๋นป้อ นารายณ์ ป้อฤๅษีตาควาย ฤๅษีกู้ต๋นมาช่วย มีสิ่งดีๆ ธรณีมุนีมงคลเลิศล้ำ ครับ อันตี้เป๋นสิ่งดีวันนี้เจิญมา หื้อได้มารับรู้ หื้อได้มารับทราบ แม่นเจ้า และก็จะได้มารับบุญกิ๋นบุญตานตี้เปิ้นจะตานกั๋นตังบนนะแม่เนาะ เจ้า นายมอนจะขอไหว้สาและเอาใจ๋ใส่ พระรัตนตรัยบ่หื้อหม่นสี เพราะว่าต้านเป๋นสิ่งดีศักดิ์สิทธิ์เดิมทีหลายปี๋สืบได้ 2566 เนื่อย ซ้ำเป๋นปี๋ทองตั๊กปี๋กระต่าย มีสิ่งดีมงคลดีใจ๋ญาติเถิดว่า ปี๋ 2566 เป๋นปี๋แห่งบุญ กู้วัดกู้วามีก๋านทำบุญกิ๋นตานงานใหญ่เกิดขึ้น แม่น โอ้ นับว่าปี๋นี้นี่เป๋นปี๋กระต่ายทองแต๊เนาะน้องเนาะ เปิ้นว่ากระต่ายทองนะ ลาน เปิ้นว่าปี๋นี้เป๋นปี๋กระต่ายทอง ศรัทธาเรืองรองนับถือยังพระพุทธ พระธรรมอันใสบริสุทธิ์ เกิดเป๋นมนุษย์เดินต๋ามรอยพระสงฆ์ น้อมไหว้พุทธะ แนมนะ มีก๋านกิ๋นตานกับจาวบ้าน ขอหื้อมันงาม ขอหื้อมันดี วันนี้ตกกะวันตี้ 5 ปากั๋นมาอย่าได้หม่นหมองสี 5 พฤษภาจะมีพิธีกิ๋นตานปี๋นี้ยกพระเจ้าแล้วเนาะ เฮาจะได้ยกพระเจ้าตวยกั๋นวันนี้นะวิมลนะ กะเดี๋ยวปี้น้องจะได้ฮ่วมกั๋นยกพระเจ้าตวยกั๋นนะน้องเนาะ จะได้ยกพระเจ้าละคือยังเจดีย์ บารมีปี๋นี้ทำฮ่วมกั๋น ใฝ่เอื้อ จะเจื้อเกิดเป๋นคนไทย สยามไทยเมืองเหนือล้านนา ไหว้เดชะบารมีบุญนา วันนี้จะขอเทิดคุณ พระพุทธคุณต๋นเจ้า ชาติศาสนา พระมหากษัตริย์ ข้าราชการเอกชนเจ้าเก่า โอ้ เอาไปกวนหรือป้ออาจ๋ารย์หนานไข่นุ่งเนาะ ได้เนาะ ก่อนตี้จะสอว่าจะยอมือไหว้ จ้างปี้จ้างน้อย อย่าขอไปมือสา กราบสวัสดีกับคุณยายคุณตา ปากั๋นมากับเจ้าข้านั่งขอ ตังแม่ตังป้อตังแก่ตังเฒ่า คนบ้านเฮาละตังเหนือตังหน่อ เขตนิคมได้มาชมมาผ่อ ตังแม่ตังป้อตังญิงตังจาย เจ้า มานั่งฟังซอตวยกั๋นก่อนก็ได้นะเจ้า ก่อนจะมีพิธีเนาะ คนจะได้มาหล ายคนจะได้มานัก ปี้ฮักน้องฮักตึงบ้านใก้บ้านไก๋ กราบสวัสดีกั๋นตึงญิงตึงจาย ไปก็ลา มาก็ต้อนละ จ้างปี้จ้างซอ ขอกราบสวัสดี สุขสวัสดีเป๋นของปี้ของน้อง โอ้ ขอบคุณนะเจ้า จริง กรรมการเนาะ ละเนาะ เฮาเอากั๋นเป๋นปี้เป๋นน้อง เฮาเกิดร่วมต้องแผ่นดินกั๋นนะ ก๋านกิ๋นก๋านอยู่บ่เหมือนกั๋น ซ้ำหมอกก็จ๋ำหากิ๋น เจ้าหาข้อง ห้องก็เป๋นหมู่เป๋นจุม บ่ว่าคนนั้นสูงบ่เดือด คนนั้นต่ำ เจ้า ราชก๋านและจาวบ้านมาจ้วยกั๋นสร้างสรรค์ ส่วนราชก๋านป้อก๊าพาณิชย์วันนี้หยุดเจ้า ได้มาจ้วยกั๋นแหมวันนึ่ง บ่ถือคนนั้นมี มีตุ๊กข์ เยียะกั๋นบรรลุ มาฟัง ต้องได้จ้วยกั๋น คนรุ่นค่อยจ้วยต้องได้ร่วมกั๋นทำ เหมือนสร้างอาราม เอาทำบุญก่อนเนอะ คนรวยคนตุ๊กข์ขัดแย้ง บ่สามัคคีเป๋นวิหาร 20 ปี๋ มันบ่มีหวังแล้ว โอ้ อันนี้เปิ้นได้ 2 ปี๋ป๋ายเนอะพี่มนต์เอ๋ย งามได้ขนาดนี้นี่ต้องภูมิใจ๋นะเจ้า ก็ความสามัคคีละมันตึงดีเด่น พร้อมกั๋นตึงปี้ตึงน้องมาร่วมด้วยจ้วยกั๋น เยียะคนเดียวนี่หาเงินละบ่ตัน จ้วยกั๋นทำละมันเลยได้ดังอี้ วันนี้ปี้น้องก็ฮักษาปาร์ตี้ ก๋านงานนี้อย่าได้ล้มหลีกลี้ เอากั๋นเป๋นน้อง เอากั๋นเป๋นปี้ ขอหื้อมันดี มันนางงาม ก็ขอหื้อมันงาม ก็ขอหื้อมันดี เป๋นบารมีกับนิคมจัดสรรนะ วันนี้มันจะดูตั้งตานนะ มีงานบ้านเฮาจะเกิดขึ้น ซ้ำได้บวงสรวงและจะยกยอดฉัตร ปี้ฮักน้องฮักกะเดือดสนั่นปั่นปื้น โอ้ ถ้าบ่แป๊นี่เนี่ย บ่ใจ้ลูก จริงละเนาะ ประกอบพิธีบวงสรวงและจะยกยอดฉัตร เจ้า จะปฏิบัติบ่หื้อผิดแผกแนว วันนี้ศรัทธาเป๋นแถว เปิ้นจะได้พิธีมาร่วม ทักษิณานุประทาน แม่นเจ้า เป๋นก็ร่วมบริวารรัวล้วน เจิญเจ้าบิณฑบาตตันร่วมลวดร่วมตวยกั๋นทำบุญ ครับผม เหลือเวลาแหมบ่กี่นาทีเนาะน้องเนาะ เจ้า นับถอยหลัง เนาะ ก็เดี๋ยวเฮาจะได้ทำพิธีร่วมกั๋น ก็ช่วงตี้พิธียังบ่ประกอบ ผู้ปฏิบัติชอบอรหันตตึงอัน เปิ้นก็เลยจุงจิตใจ๋มาในงาน พร้อมมอกใดเฮาก็ทำมอกอัน เฮาจะต้องแป๋งบ้านแป๋งวัด จะเป๋นต้องหื้อความสำคัญกับฐานรอง ครับผม ช่วงพิธีก๋านจะมีช่วงเดียววันนี้นะ แม่นๆ ช่วงเดียวนะเจ้า ก็ปี้น้องวัดเฮาถือว่าสร้างขึ้นใหม่ รวมจิตรวมใจ๋ของศรัทธาตังหลาย เอาเต๊อะเน่อวิมลละอีนาย นับเวลาไปต๋อนปี๋ 54 ไม่ก็ตั๋วใหม่ๆ สด สดแกะกล่องมันก็คือวัดนี้ ใหม่ เปิ้นได้สร้างมาต๋อนปี๋ 54 ลำดับก็โดยดีปั๋นมา ได้กึ๊ดใจ๋ได้ ได้กึ๊ดใจ๋สร้างต๋อนปี๋ 54 ปี๋ 54 55 56 57 58 59 ตวย 5 ก็ 60 มันก็ได้ผ่านมา 10 กว่าปี๋แล้วเนาะปี้น้องจาวบ้าน ก็ขอเอาเต๊อะ 10 กว่าปี๋ ฮักษาปาตี้ประวัติดีวัดงาม 2554 เมื่อ 2554 กึ๊ดใจ๋จะสร้าง กึ๊ดใจ๋ว่าปัจจัยตี้นี้ ธรณีเจ้าตี้แดนดอยดงงงนะ เลยได้ทำก๋านบ้านก๋านเมืองต๋ามตี้หลายคนได้หันต๋ามนิมิต ในสมัยนั้นละมีตังป้อแหนน มาอู้จ๋ากั๋นกับสหายญาติมิตรนะ ปรึกษา หื้อติดปะต่อปะติด เปื้อสิ่งดีจะเกิดมา โอ้ ป้อน้อยป้อหนาน ครูบาอาจ๋ารย์ปรึกษาตั้งวงกั๋น ชุมชนนิคมเขต 2 นะ ก็เป๋นตั้งวงเอาลูกหลานเฮา เหมาะกับคบกั๋นปู่สอนหลาน ว่าเฮาจะจัดตั้งพิธีก๋าน มันจะต้องสมบูรณ์เป๋นมังคละพิธี กั๋น แม่นเจ้า ตานะปารมี วิริยะปารมี สร้างบารมี สร้างวัดเป๋นของสูง เอาไว้กับเป๋นตี้ทำบุญ ปู่ป้าอาลุงเฮาได้ยกมือกราบ สมัยต๋อนนั้นจะย้อนไปความหลัง ก็หื้อละปี้น้องได้ทราบ วัดเฮานี้ยังเด็ดขาด อันใดยังบ่เกิด บ่มี ย้อนหลังไปเมื่อ 10 กว่าปี๋ก่อน สถานตี้นี้ยังบ่เป๋นวัดเตื้อ โอ้ มีแค่ตี้ดินน่ะ อาจจะย้อนหลังเถิงปี้น้องเขต 2 นิคมตึงบ่หม่นหมองสี ปี้น้องหมู่ 2 นี้ได้ดินได้ดีได้สถานตี้มาแป๋งจองแป๋งบ้าน ต๋อนนั้นชัยมงคล ปี้น้องหมู่ 2 จะต้องเดินตางไปวัดแห่งหลัง แต่ปี๋นี้ อันวัดตี้เฮาขี่รถก๋ายกับเจ้า อันนั้นคือวัดใหม่นิคมศรีธรรมาราม ตี้เฮาขี่รถก๋ายกับเจ้านะ อันเนี้ยวัดเนี้ยตี้เปิ้นไปต๋อนนั้น เป๋นวัดใหม่นิคมศรีธรรมาราม ตี้เฮาได้ขับรถผ่านกั๋นนะ แม่นแล้วเจ้า ก็เดิมอ่อนก่อนนะ ศรัทธาวงแหวนไปทำบุญตี้นี่ ก่อนตี้จะตกลงปลงใจ๋ ว่าจะได้สร้างวัดแห่งนี้ เฮาจะต้องได้ร่วมสามัคคีขับเคลื่อนพลังนี้ สม ผู้เตื้อก็ไปอยู่ตวยกั๋นนะ สองหมู่บ้านร่วมกั๋นวัดเดียว วัดใหม่นิคม วัดใหม่นิคมได้อบรมกั๋นไว้ สิ่งตี้ได้นั้นคือความคิดถึง ชีวิตถึงจะได้ร่มเย็น เมื่อกลายเป๋นปี๋ หื้อบำเพ็ญตั้งมั่น หื้อบำเพ็ญตั้งมั่น แต่อย่ายึดติด บ่ว่าตุ๊กข์ว่าสุข บ่ดียึดติดกั๋นนะ เอ๊ะ สมควรว่า เอ๊ะ จวนจาวบ้านจาวจองมาอู้กั๋นต๋อนหั้นเนาะ โอ้ เจ้า ก็ในปี๋ 54 มีคนป้อกำนัน จะเล่าไขปานละป้อกำนันอุดม ฟังเต๊อะละเน่ออี่น้องวิมล ป้อกำนันอุดมชัยเจริญป้อใหญ่ ได้ปึกษากับจาวบ้านจาวจอง น้องปี้ว่าจะสร้างวัดใหม่ ปี๋ 54 ร่วมวงกั๋นได้ จะสร้างวัดใหม่ มันจะดีหรือบ่ดี ล่ะ ป้อก็ว่าดี โอ้ ป้อกำนันนิคมว่า ป้อกำนันอุดมบอกว่าจะดีก่อ จะดีก่อ กำนันอุดมชัยเจริญ เปิ้นได้ส่งเสริมบ่หื้อหม่นหมองสี จะสร้างวัดใหม่ละมันจะดีละบ่ดี ศรัทธาบ้านนี้ละปากั๋นยกมือขึ้น ว่ามันเต๋มอก ว่ามันเต๋มใจ๋ ใค่ร่วมคันหลังเดือดสนั่นปั่นปืน โอ้ บ่ากองจาวบ้านบ้านเงาชัยมงคลว่าเปิ้นสร้างวัด เดือดกั๋นยินดีกั๋น โอ้ เจ้า ม่วนใจ๋กับป้อกำนันคือจะสร้างวัดหื้อลอ กิ๋นไปตานไปกว่าจะเถิงวันนี้ ตึงน้องตึงปี้ต้องผ่านวันไหนๆ อดีตวันก่อน ปัจจุบันบ่ผ่านไป เจ้า อนาคตยังไก๋จะไปประมาทบ่ได้ ห้ามได้ประมาทละเซอะละสา เถิงเวลาจะคว้าไว้บ่ได้ อย่างกับปี้น้องก็เจียงใหม่ เปิ้นว่ากับปี้ดีเหลือกับตดเนาะหมู่เฮา เจ้า กับลมนี่ว่าบ่ได้ ก็อย่างกับธรณีมโหสถ ปี้น้องบ้านเฮาดินดำน้ำดีอุดมสมบูรณ์ แม่น อ่ะ เปิ้นจะไปมีวันดินโลกวะเนาะ ดินดำดินดีจ๋นมีถิ่นมีทรัพย์ ปี้ฮักน้องฮักก็ตึงบ่คายบ้านนี้ ก็เลยเกิดใจ๋ว่าบ้านเฮาอยู่ดี จะสร้างวัดตี้นี่มาตึงดีกู้อย่าง กำนันอุดมชัยเจริญ เปิ้นได้ส่งเสริมละกับปี้น้องจาวบ้านนะ ขอหมู่สองแหมครั้ง รวมปัจจัยและได้ถวายตี้ดิน ขอปี้น้องหมู่สองได้ร่วมกั๋นถวายตี้ดินต๋อน แม่นเจ้า ก็เมื่อยังต๋อนแรกเก็บเงินเก็บคำ ปี้น้องวงวานได้มีมือซื้อกิ๋นนะ ได้รวมเงินจะเอาไปซื้อตี้ดิน เป๋นความจริงได้เงินมานึ่งก้อนนะ ตังละคุณพ่อกำนัน ได้ตี้ดินมา 2 ไร่ อี่น้องจีม สมัยก่อนนั้นอี่น้อง ก็เป๋นเริ่มแรกได้ถางได้ไต่ พื้นตี้ได้ 2 ไฮ่ภาษี ก็บเงิน ก็เป๋นตี้ดินได้ดี เก็บเงินหลายปี๋กว่าจะได้ 2 ไฮ่ ก็นักเกมอะ จะต้องได้วาดวางปง อโหสิกรรมธรณีผืนใหญ่ กว่าตี้ดินจะได้ 2 ไฮ่ จะต้องได้พรวนไถหลาย โอ้ น้องวิมลกึ๊ดย้อนไป 10 กว่าปี๋เต๊อะ สตางค์มันเซาะยากแก่ต๋าย กว่าจะได้เงินได้คำได้ตี้ 2 ไฮ่ ปี๋ 2554 เนาะ แม่นละเจ้า โอ้ ป้อกำนันก็รวมทุนอย่าซ้ำนะ 2553 ก็ได้จ้วยเหลือ ซ้ำเป๋นเสือมาเถิง 54 เป๋นปี๋ละกระต่ายตวยตี้ แห่งเสือมีหัวกระต่ายชูหาง ก็เลยได้เริ่มตกลงปลูกวางในตี้ดินแหบกำเมื่อ 54 ต๋อนนั้น เจ้า อัน 2 ไฮ่นี่มันบ่ปอแป๋งวัดเน่อวิมลเน่อ บ่ปอ มันน้อยล้ำไป เอาไว้ก่อน มีตี้ 2 ไฮ่แล้วมันบ่ปอแป๋งวัด กำนันกระตึกนักก็จะเอาเงินตี้ไหน ก็ได้ตี้มาแล้ว 2 ไร่ ก็รวมปัจจัยกับจาวบ้านกั๋นต่อ แน่บุญเต๊ก็ปี้น้องตังหลาย มีโยมแม่ มีโยมป้อ ผู้ใหญ่ใจ๋ดีมาจ้วยสร้างใจ๊ก่อ ได้มาบริจาคซื้อตี้ดิน โอ้ มีผู้ใหญ่ใจ๋ดีมาจ้วยเจ้า ก็คือก็ด็อกเตอร์วิทยา คุณพุทธชาติ เปิ้นตัดใจ๋เหมา จะซื้อตี้ดินและได้ถวายวัดเฮา ตัดใจ๋เหมาแหม 4 ไฮ่ดังอั้น 4 ไฮ่ 76 ตารางวา บุญวาสนาวิทยามาจ้วยกั๋น โอ้ ขอบคุณท่านวิทยา สาธุ ท่านวิทยาจ้วยตี้ดินแหม 4 ไฮ่ 76 ตารางวา โอ้ วิทย์แม่น้อยเดียวนะวิมลเอ๋ย เป๋นท่านวิทยาได้สละส่วนต่าง ส่วนตั๋ว 4 ไฮ่รวมกั๋น 76 ตารางวาสุวรรณ เจ้า ต๋อนนั้นท่านได้เอาใจ๋ใส่ ต๋ามกฎของสงฆ์เถรสมาคม วัดว่าจะดำรงวัดต้องมี 6 ไร่ 6 ไร่ยังบ่ได้ บ่สามารถจะใจ๊ก๋านบุญ หากว่าวัดจะมาขอเป๋นวัด จะต้องมีตี้ดินเกิน 6 ไร่ อ๋อ เถิงจะเป๋นวัดได้ ถ้ามี 3 ไร่ ขอเป๋นวัดบ่ได้ มี 4 ไฮ่ ขอเป๋นวัดก็บ่ได้ อ๋อ มี 5 ไฮ่ 59 ก็บ่ได้ ก็บ่ได้ ต้อง 6 ไฮ่ ต้องหกขึ้นต้น 6 ไฮ่ เป๋นเปิ้นปี๋ต๋าบักกะบดนั้นก็ต้องมี 6 ไร่ขึ้นสำเร็จก๋าน 6 ไร่แหมกำ 76 ตารางวาต๋อนหั้นนะ แม่นละเจ้า โดยก๋านนำของท่านวิทยา และพุทธชาติกาจะจ้วยเรื่องใดกั๋นนะ โอ้ ขอบคุณเป๋นล้นเป๋นล้ำ วันนี้ได้ปะท่านวิทยานะวิมลเอ๋ย เจ้า ถ้าวันนี้ได้ปะท่านวิทยาใจ๋ดีนะ เจ้า แหมบึดก่อนเต๊อะ จะขอรางวัลท่านวิทยาสัก 100 200 อะ ไม่ควรหรอก แจมวันนี้จะได้นับกว่าจะขอบ่ ไอ้อย่ามาใจ๋ดีแต่ว่า ก็ด็อกเตอร์วิทยากับคุณพุทธชาติ ได้บริจาคก่อสร้างห้างแป๋ง นอกจากนั้นท่านบ่ได้กิ๋นเอง จกเอาเงินแสนออกกระเป๋าตั๋วเก่า ได้ก่อสร้างยังกุฏิสงฆ์ หื้อมันมั่นคงสมบูรณ์แต่เล่า ใส่จื้อกุฏิสงฆ์ของเฮา ว่าบริบูรณ์ทรัพย์อาคาร มีจื้อเลย ใส่จื้อกุฏิหลังนี้ว่าบริ เดี๋ยว ฮะ บริบูรณ์นี่หว่า บริบูรณ์ บริบูรณ์ทรัพย์ บริบูรณ์ทรัพย์ ใส่จื้อหลังนี้ แม่นเจ้า ก็ใส่จื้อกุฏิสงฆ์ว่าบริบูรณ์ทรัพย์ บริบูรณ์ทรัพย์มานึ่งหลัง เอาเป๋นตี้พักตี้ยัง จ๋ำวัดของภิกษุเณรน้อย ขอบคุณด็อกเตอร์วิทยา บุญกุศลบ่มีตกต่ำค่อย จีม นาบุญเลิศล้ำ วาสนาดีบ่มีด่างพร้อย กรรมใหญ่กรรมน้อยเป๋นอโหสิกรรม วันนี้ได้อโหสิกรรม เมื่อเตียวตางธรรม บ่ขัดข้องธรรมะ บ่ได้ขัดแย้งกู้ธรรมะสถาน อันนี้เปิ้นฮ้องว่าเป๋นคนหัวใจ๋พระ เจ้า ประกอบพระคุณพุทธะ ก้มกราบสัพพะสายธรรมะ กราบสายบุญแห่งคุณวิทยา ได้ซื้อตี้ถวายวัด ได้สร้างวัดขึ้นมาจ้วย ธรรมะประกอบ อบก๋ายธรรมะโพธิสัตว์ เอาโผดไถ่สัตว์ คือจื้อว่าเดรัจฉาน ตลอดมาเมินเจ็ดพุทธกาล บ่าเดี่ยวปอสองปันก็กว่าปี๋ 6 ก็ 16 ตกแนมตกดี 6 6 2 ทีก็เป๋น 12 ปี๋น้อย เศรษฐศาสตร์บวกเรียบร้อย บ่าเดี่ยว ป.ศ. ก็ 266 2566 บ่ใจ้ตกใจ๋หาย สร้างวัดสร้างวาไว้เป๋นทรัพย์ภายใน ศรัทธาตังหลายได้ก่อสร้างไว้นี้ ขอโมทนากับญาติโยมวงศา ได้ปากั๋นมากับตังน้องตังปี้ สร้างวัดวาได้งามได้ดี กู้บ้านนี้เขตตำบลนิคม แม่นจ้า ด็อกเตอร์วิทยาได้ก่อสร้างวัดแล้ว ปี้แก้วน้องแก้วก็ดังจุดประสงค์ เป๋งจิตเป๋งใจ๋ หื้อใสมั่นคง สืบดำรงละเอาไว้ไปหน้า มาจ้วยกับปี้น้องตังหลาย บ่าเดี่ยวพิธีละเฮาจะมีแล้วนะ จิ่งและนำจักซอจักปง ลงวางเสร็จพิธีก๋าน ก้อยมาซอแถมครั้ง เสียเป๋งวาง ครับผม ต๋อนนี้เปิ้นเอิ้นบอกแล้วเนาะวิมลเนาะ เจ้า ครับ ต๋อนนี้ตังบนจะได้ประกอบพิธีตางศาสนานะครับ ก็ปี้น้องบ้านเฮาตี้จะได้ร่วมกั๋นยกขระเจ้า ปี้น้องตังหลายตี้จะร่วมกั๋นทำบุญต๋อนนี้